హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో మనం బొబ్బర్ల స్నాక్స్ చూడబోతున్నాం. ఎలా చేయాలో ఫస్ట్ ఈ బొబ్బల్ని నానబెట్టుకోవాలి. 2 hours వరకు వీటిని నానబెట్టుకోవాలి. తర్వాత వీటిని ఫ్రై చేసుకోవాలి. ఆ ప్రాసెస్ని మనం ఇప్పుడు చూద్దాం. ముందుగా ఒక కడాయి అయినా గిన్నెలో అయినా ఆయిల్ హీట్ అయ్యేంత వరకు ఉంచండి. తర్వాత వీటిని కొద్దిగా వేసుకోవాలి. ఆ బొబ్బళ్ళు చిల్లుతాయి మధ్యలో, అందుకే ఇలా ఒక క్యాప్తోని కవర్ చేసేసుకోవాలి గిన్నెని. ఇవి ఇలా గట్టిగా స్టోన్స్ అంటే క్రిస్పీగా అయినాక ఇలా వేసేసుకోవాలి ఒక బౌల్. ఇలా టేస్ట్ కోసం ఇలా ఒక బౌల్ అవి బొబ్బలు వేయించుకున్నాం కదా, అందులో టేస్ట్ కోసం ఉప్పు కారం వేసుకోవాలి. అంతే, బొబ్బలు స్నాక్స్ రెడీ అయిపోయాయి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. మీరు కూడా ఈ రెసిపీని ట్రై చేయండి. బాయ్.